কাফের অলর তোঁরা, ইন হনো যেন তেন তোঁরা ন, বজ্জর বাড়াই। ইন দিয়েরে এডিলে শীতকালে খাজুর গাছ হাড়িত ফারিবো। দুশমনে রসুল যিন আছে, ওয়াহাবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, বেক্কুনরে হ, না বলে কিয়ামত পর্যন্ত তোরারে সুযোগ দিলাম, নবীর নাভিবো হন্দাত্তিরি মেঘ হাইট্টি। ফারিবো না, হইত ফারিবো না? নাভি তাইলে না হাড়িবো, ন তাইলে হত্তুন? ইবা নূর দে তো নাভি ন আছে। ইবা তো দুনিয়াত আইয়েনে মনুষ্যর বেলাডার পরিধান গইজ্জে। ইয়ান হদ্দে হনে? সরকার আলা হজরতে। ইয়ান দুশমনে রসুল অলে হইবো না হনো? আর আঁই কি কিতাবর বাদ দি হইদ্দে না? কেউ যদি চ্যালেঞ্জ গরিবাল্লা মনে হয় আইয়ো চাই। আজিয়া হত কে নবী আঁর ডইল্যা, আঁড়ত গিয়ে, গাঁড়ত গিয়ে, বিয়ে গইজ্জে, শাদি গইজ্জে, হইয়ে, সইয়ে, যে বট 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 গরের আঁরা দি। নবীরে মানুষর চোগে চাই দে, নবীরে নূরর চোগে ন চায়। ঠিক না বেঠিক? ফুছার লইলে, "ও তুই হন ক্লাস?" ক্লাস 10। "ও তুই হন ক্লাস?" ক্লাস 9। ইস্কুলর পড়তে বুঝাইলে, "ও তোরা 10 9।" তো ইস্কুল তো মাদ্রাসা তো অনেক। আঁরা গুরু থাকতে, আঁরার হুজুর অলে আঁরারে ফার্সি ভাষাত সুন্দর নাম শিখাইয়ে কি? 11ম, 13ম, 10ম, 9ম, 8ম, 7ম, 6ম, 5ম, 4ম, 3ম, 2ম, উলা, দাওরায়ে হাদিস। কি সুন্দর নাম ইন। অথবা আরবি যদি ডাইরেক্ট কইতে চ, "ও তুই হন ক্লাসত পড়ো?" ইন তো বেরোজ ইন। হতা বুইজ্জো না? বাংলা অই গিয়ে গই। এই যে এভাবে বাংলা অই যার গই, এহন কোরআন শরীফর তর্জুমা, হাদিসর তর্জুমা, বিভিন্ন কিতাবর তর্জুমা কিন্তু এখনো উর্দু ভাষা। আঁই বুঝি ন ফারি। এই মাদ্রাসার জমিয়তুল মুদাররিসিনর যেটা অফিসার অল আছে, বেক্কুনরে বোর্ডর মাঝে বই যিবা ইবা কবুল গরি ফেলায়। ইন লই হনো প্রতিবাদ নাই, কিচ্ছু নাই। একটা কাণ্ড শুরু অইয়ে দেশে ইয়ান। এ ভবিষ্যৎ আর আলেম উডিবো দে ন বুঝি, তবে জামিয়াত্তুন উডিবো। কিয়া? যে সময় মধ্যে আল্লামা তৈয়ব শাহ হুজুর কেবলা যাইবো গই, ইয়ার আগর বছর জামিয়ার ছাত্র বেগ্গুন আইন্নি মসজিদত। আনি এরা এক ডদি ওয়াহাবি বানাই, এক ডদি সুন্নি বানাই। হুজুর অল বেগ্গুন বইস্যে, আল্লামা তৈয়ব শাহ হুজুর বইস্যে। তই যে সমস্ত বিষয়াদি লইয়ারে আঁরাত্তু ওয়াহাবি সুন্নি হইজ্জা চলে, ইনর উঅর মোনাজারা লাগাই দি, ফাতিহা, দরস, মিলাদ, কিয়াম, ওরস, ইন দিয়ারে মোনাজারা লাগাই দি। এই মোনাজারা গইত্তে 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 ওয়াহাবি অল জিতি গিয়ে। আসলে ওয়াহাবি ইনও জামিয়ার ফোয়া, ইনও জামিয়ার, ইন জিতি গিয়ে। জিতি গিয়ে হুজুরর চেহারা মলিন অই গিয়ে। তখন হুজুর ডরে কেউ হতা ন কয়। আল্লামা মুফতি ওবায়দুল হক নঈমী হুজুরে কয়, "हुजूर, हम बहुत बड़े मुश्किल में फंस गए हैं।" तो क्या है? हुजूर, सरकारी तनख्वाह लेते हैं और सरकारी निसाब पढ़ाते हैं, इसलिए तलबा ज़ईफ हो गए। মানে আঁরা সরকারত্তুন টিঁয়া খাই, সরকারি সিলেবাস ফরাই, এতল্লাই ফোয়াল দুর্বল অইয়ে। तो ठीक है, हुकूमत को मानना पड़ेगा, সরকাররে মানো, ठीक है, हुकूमत को मानो, लेकिन ये समझो, नईमी साहब, जलाल साहब, आप लोग कुरान पढ़ाते हैं, हदीस पढ़ाते हैं, तफसीर पढ़ाते हैं, फनूनात पढ़ाते हैं, लेकिन आपके बाद कौन पढ़ाएगा? আঁরা দুনিয়াত্তুন গেলে কি হারা ফরাইবো কোরআন হাদিস? আশ্চর্য। दे, एक काम करो, सरकारी निसाब भी रखो और भी फनूनात इजाफा करो। মানে নহু, সরফ, উর্দু, ফার্সি, না, বালাগত, ফাসাহত, উসুল, ইন বেগ্গিন দঅ, যেট্টা শিক্ষক সরকারত্তুন বেতন দি রাইক্কো, এট্টা শিক্ষক জামিয়াত্তুন বেতন দি রাখো। जामिया में पैसा का कमती नहीं होगा। बाजी ने रसूल सल्लल्लाहु अलैहि वसल्लम से ये मंजूर कर लिया। আঁর বাজি সৈয়দ আহমদ শাহ শ্রীকুটিয়ে টিঁয়াইন রসুলত্তুন খুজি লই ফেলাইয়ে, জীবন ভর টিঁয়াইন তাইবো দে খরচ গরিয়েরে জামিয়ার টিঁয়া কোটি কোটি জমি যাইবো গই, বড় গরি কঅ। ইয়ার জামিয়ার মাঝে শিক্ষক 100-র উঅরে অইবো। হনো আলিয়া মাদ্রাসাত 100-150 শিক্ষক দাঁড়াইতো। এবং ইতারারও এত বেশি বেতন দের দে। উদে ঘর ভাড়া দিয়ে দে বউত টিয়া। তোঁয়ারা বাসা ভাড়ার টিয়া লই যও। মগর ফন্না ফরাইবে। ক্লাসর মধ্যে বই ন চাইয়েরে ন যাইবে। কিতাব ন চাইয়েরে ন যাইবে তোঁয়ারা। হুজুর কেবলা তোঁয়ারারে নিষেধ গইজ্জে। ন ফাইল্লে ন ফরাইবে দে। ন চাইয়েরে যেদিন ফরাইয়্যো, এদিন গলত গইল্লে কিয়ামত ভর গলতর গুনাহ তুঁই ভোগ গরিবা। এতল্লাই কদে জামিয়াতুন মুলই উডের। উরুস্তুল ভাবে উডের জামিয়াতুন মুলই। কাবিল ফল উডের। ইন ভবিষ্যতে আল্লাহর রহমতে কিতাব ধরি রাখবো, হাদিস কোরআন ধরি রাখবো। অনরারে অনুরোধ গইজ্জুম দে, পার্শ্ববর্তী মাদ্রাসা যদি থাকে, কমিটির মানুষ অলে বই, এডিল্লে জামিয়ার মতো কিছু আরবি সাবজেক্ট অল বৃদ্ধি গরি, ফল আলেম অয় ফান ব্যবস্থা গরো। অবা, হতা ঠিক কইনি? আঁই যে মাদ্রাসাত ফরাই, এক্কান ফাজেল মাদ্রাসা। এডে আঁরা ফরাই দি সাবজেক্ট ইন এহন নাই। ফতি তুলি দে, তুলি দে। এত নুরুল ইজা ফরাইতাম, ফেকা, ইয়া নাই। কিচ্ছু নাই। হুজুরর হাছে মুসলসল ওহি আইয়ে, একের পর এক, একের পর এক ওহি আইয়ে। হঠাৎ গরি 3-4 মাস ওহি বন্ধ, ওহি ন আইয়ের। এই সুযোগত দুশমনে রসুল কাফের অল, তারা একজন একজন লই হোয়াহুয়ি গরের দে, চলো আঁরা আব্দুল্লাহর বেটা মুহাম্মদর হাছে যাই। এবার আঁরার লাই সুবর্ণ সুযোগ অইয়ে, মুহাম্মদরে কিছু শক্ত হতা হইত ফাইজ্জুম। ইয়ান কি? আইস্যি বেগ্গুন দলা মুসই। হদে অনে কি আল্লাহর নবী নে? হদে জি। অনে কি আল্লাহর রসুল? হদে জি। অনে কি আল্লাহর মাহবুব নবী নে? হদে জি। তই তারা দুনুয়া বুইজ্জা অল দেখাইয়েরে হুজুররে টিটকারি মাইল্লো। হদে ঠো ঠো। অনে নিজে দাবি গইত্তে লাইগ্গন দে নবী, রসুল, মাহবুব, হাবিব, বেগ্গিন অনর পক্ষত্তুন। আল্লাহর পক্ষত্তুন ন। অনে খেয়াল গরি চঅন, আল্লায় অনর মাহবুবিয়তর রশিয়ান হাডাই দি, ভিতরে ভিতরে অনরে তালাক দি ফেলাইয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। আরো ডঁর গরি হঅ। অনে নিজে দাবি গইত্তে লাইগ্গন দে। আর নইলে মাহবুব, মাহবুবুল্লাহ হতা ন হই ন ফারে, বন্ধু, বন্ধুল্লাহ হতা হন ফরে। আইজা 3-4 মাস হতা আল্লায় ন হদ্দে, ইয়ানর দ্বারা কি ন বুইজতে লাইগ্গন না, অনরে ছাড়ি দিয়ে না রাখি? হুজুরে বলে নীরব নিস্তব্ধ। বন্দারও কিছু ন হর, আল্লাহরও কিছু ন হর। মনে মনে হদ্দে, আঁর খোদায় যদি সুযোগ ন দিতু, ইতারা কি এই হতান হইত ফাইত্তো না? সুযোগখান তো আঁর খোদায় দি ফেলাইয়ে। আঁই আর বন্দারেও কি হইয়ুম, আল্লাহরেও কি হইয়ুম? চেহারা বলে মলিন অই গিয়ে, হুজুর। চেহারা আনোয়ারিয়ান মলিন অই গিয়ে, চোগর ফানি টলমল টলমল গরের। অর্থাৎ সূর্য ক্লিয়ার উডি গেলে ওই পবিত্র রজনী রাইতর কসম খাইদ্দে, যে রাইতত বন্ধু আঁর দেশত বেড়াইতো আইস্যিল, পবিত্র মেরাজর রাইত। এদিন আঁই সূর্যর মুখত ফর্দা দিয়ে দিলাম, ও সূর্য তুই ন উডিস। বন্ধু আঁর এডে বেড়াইতো আইস্যে, আঁই রাইত ইবারে বরাবর 27 বছরর সমান গইল্লাম, বড় গরি হঅ সুবহানাল্লাহ। আঁই এই পবিত্র রজনীর কসম খাইয়েরে হইদ্দি, আঁই এই দিনর কসম খাইয়েরে হইদ্দি, ما ودعك ربك وما قلى। ও বন্ধু, অনর প্রভু অনরে কুদরতর খইলজার ভিতরত্তুন তালাক ন দে, যেডিল্লে শব্দ দিয়ে আঘাত গইজ্জে, আল্লাহ এডিল্লে শব্দ দিয়েরে বন্ধুরে সান্ত্বনা দি, বড় গরি হঅ সুবহানাল্লাহ। যেডিল্লে শব্দ দিয়েরে কাফের অলে বন্ধুরে আঘাত গইজ্জে, আল্লাহ হুবহু ইনর দাঁত ভাঙ্গা জোয়াব দি ফেলাইয়ে, ঠিক নে? আচ্ছা, সূরা দুহা। والضحى والليل إذا سجى। আঁই দিনর কসম খাইর, ওয়ায়ে কসমিয়া। আঁই ইবা ওয়া কসমর লাই আইস্যে দে। আঁই ওই রাইতর কসম খাইর, যে পবিত্র রাইতত বন্ধু আঁর দেশত বেড়াইতো আইস্যিল। ইক্কা কা ইশারা দিয়ে? তার মানি মাহবুব দে, ইবারে আরশত আনিয়েরে আঁই আঁর গোফন বেগ্গিন ওপেন গইজ্জি। আরশ দেখাই, কুরসি দেখাই, বেহেস্ত দেখায়, দোজখ দেখায়, বন্ধুর কাছে বেগ্গিন ওপেন গইজ্জে। এই পবিত্র রজনীর কসম খাইয়েরে হইদ্দে, ما ودعك ربك وما قلى। অনরে ছাড়ি ন দিয়ে বন্ধু, বড় গরি হঅ, সুবহানাল্লাহ। ইবে আয়াত ইবে আঁরাত্তুন দুশমনে রসুল খারেজি অলে বেশ ফরে, অনে? নামাজত ও ফরে, এনে কেরাত ফইত্তে দিলে এডে দোয়া, দোয়াদারি নাজির এডে। কিন্তু তর্জমা হনো দিন, অনুবাদ, ব্যাখ্যা, বিশ্লেষণ, আঁরা যিন হইয়ুম ইন হইতো ন। সুন্নি অলর বুকুত ফাড়া বালা দে, হক ব্যাখ্যা দিতে ন ডরায়। হক ব্যাখ্যা, সুবহানাল্লাহ। ما ودعك ربك وما قلى। বন্ধু, অনরে ছাড়ি ন দি আঁই। আচ্ছা, এ সুন্দর কথা আল্লাহ হই ফেলানোর ফরে, কোরআন শরীফ ইয়ান নাজিল অনর ফরে, বন্ধুত্তু কিনি খুশি অন দরকার আছে না নাই? না, খুশি ন অয়। নবী ইবে খুশি ন অয়। খুশি ন অয়। চেহারা মলিন অদর অই। তা আল্লাহ আবার ডাক দিয়ে, "জিবরিল, আবার যা। وللآخرة خير لك من الأولى।" বন্ধুরে, অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাখি। অনে অতীতে নামাজ ফইত্তেন গেলে উডর বারাল তুলি দিয়েরে নিয়ত সাফ গরি দিতু। অ বন্ধু, যুদ্ধর ময়দানত গেলে অনত্তে খানার অভাবে ফেডত ফাত্তর বাঁধন ফইত্তু। বন্ধুরে, অনে নামাজ ফত্তে ফত্তে ফা মোবারক ফুলাই ফেলাইতেন। 63 বছর হায়াতত অনে হনো রহমর শান্তি ন ফাইতা লাইগ্গুন। অনরে অশান্তিত রাখিলু, টেনশনে রাইক্কে। বন্ধু, আঁই অনর ভবিষ্যৎ বেশি সুন্দর গরি রাখি। সর্বপ্রথম অইয়ে দে হাউজে কাউসারর ফানির মালিক বানাই রাখি। বন্ধু, আঁই অনরে মকামে মাহমুদর বিচারপতি বানাই রাখি। বন্ধু, নয়, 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 গোডা বেহেস্ত পরিচালনা গরিবার লাই চাবিকাঠি অনর লাই আঁই রাখি দি। বড় গরি হঅ, সুবহানাল্লাহ। বেহেস্তর পরিচালক অনে, বেহেস্তর কামরা বন্টনর মালিক অনে। আঁই বেহেস্তর মালিক অইলেও অনে বেহেস্তর বন্টনকারী। এন মেশকাতর হাদিস আছে, والله يعطي وإنما أنا قاسم। আল্লাহ বেহেস্তর মালিক, আঁই একজনে বেহেস্ত বন্টন গইজ্জুম দে। ইন্নামা শব্দ দিয়েরে শুধু আঁই একজন, আঁই একজনে বেহেস্ত বন্টন গইজ্জুম যে। বড় গরি হঅ সুবহানাল্লাহ। ইয়া, এবার তর্জমা। وللآخرة خير لك من الأولى। অনর অতীতত্তুন ভবিষ্যৎ সুন্দর। অনর অতীতত্তুন ভবিষ্যৎ সুন্দর। তঅ ন আসে। বন্ধু ইবে তঅ ন আসে। আচ্ছা। আবার ডাক দিয়ে, অ বন্ধু, অনরে আঁই কঠিন সান্ত্বনা দিলাম। এই নিয়ামত যিন দান গইজ্জি, ইন বাক্কি দে কেন, অনে ন আইস্তা লাইগ্গুন দে কিয়া, ইন বাকি। ইন আজিয়া ন, ফরে ফাইবেন দে। আত্তালা দে, আঁর বন্ধুরে নগদে দিলে কেন খুশি অইবো। তে এবেলা নগদে দিয়ুম, দিয়ুম দে চা, বাক্কি যিন ইনর নাম আঁই লই, নগদ হন্নান দিয়ুম, ইয়ান নাম হন ফরিবো অনত্তে, অনে যিয়ান চঅ, ইয়ান দিয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। ولسوف، ولسوف يعطيك ربك فترضى। অ বন্ধু, অনরে এহন নগদে, নগদে, নগদে দিম দে। হন্নান জানো নি? যিয়ানর অনে রাজি আছো, فترضى। যিয়ানর অনে রাজি আছো, ইয়ান দিম দে, ইয়ান এক্কান নাম হঅ চাই কি লাগে? আঁই আঁর বন্ধুরে বাক্কি দি ন আসে। নগদে দিলে কেন আসিবো ফাল্লা। আসি ফুডাইতে যিম ফাল্লা। তো ইক্কিনে হই ফেলঅ চাই নগদে হন্নান দিয়ুম। বড় গরি হঅ সুবহানাল্লাহ। সূরা ওয়াদ্দুহা শরীফ। তঅ ন আসে। মুখ কালা। আচ্ছা, আঁর নূর নবী, নাউজুবিল্লাহ, আল্লাহ লয় বেয়াদবি গরে দে না? আল্লাহ লয় এডে লেখা গরে। আল্লাহ এতক্কিন গরি হদ্দে, ন আসাক্কা। তে আল্লাহর নবী জানে দে, আল্লাহর কুদরতর ভান্ডার এত বড়। দেতে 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 জীবন ভর দিলেও দিয়া ফুরাইতো ন। এক, এবং আঁর খোদায় যদি দেওনত থাকে, আঁই যতক্ষণ মুখ খোলা গরি থাইক্কুম, এতক্ষণ দিবো দে ইয়ান আঁই জানি। তে দিলি, ইন আঁই গায়ে মালিক অইতাম ন, আঁর উম্মত অলে মালিক অইবো। ইন আঁর উম্মত অলে মালিক অইবো, আঁই গায়ে ন। এতাল্লাই নবী মুখ খোলা গরি থাইক্কে। আল্লাহ হদ্দে, বন্ধুরে, বাইক্কা দি দে ন আসর, নগদ দি দে ন আসর। কিয়া? আঁই অনরে দি দি, এত্তুন হনো তোরা গরি খোঁড়া দিয়ুম নি? অনরে দিলাম দে, এত্তুন এক্কিনি খোঁড়া দিয়ুম নি হনো? সুবহানাল্লাহ। খোঁড়া বুঝো তো? আঁরার চট্টগ্রামর মধ্যে খোঁড়া হয় দে, দিয়েরে দেখাই দিলি, খাবাইয়েরে দেখাই দিলি, ফিঁদাইয়েরে দেখাই দিলি, ইনরে কি কয় দে? খোঁড়া। তে আল্লাহ কয় দে, বন্ধু, অনরে দিলাম দে, এত্তুন হনো তোরা গরি খোঁড়া দিয়ুম নি? কি হর? ألم يجدك يتيما فآوى। অনরে আঁই দুর্রে এতিম ফাইলাম। বন্ধুরে, অনর বাফর চোগে ন দেহন। অনরে ফেলাই গিয়ে গই যে 6 মাস আগে, অনে আমেনা খাতুনর হাছে আমানত আছিলেন। অনর বাফরে ন দেহো। মা জান থাকিয়েও নাইক্যা। মা বলতে দুধ থাকে, মা বলে বাল বাইচ্চারে দুধ খাবায়। অনর আমেনা খাতুনত্তে এক ফোঁড়া দুধ ন আছিল, অনরে দুধ খাবাই ন ফারে। মার ইন্দিও এতিম, বাফর ইন্দিও এতিম, বড় গরি হও, সুবহানাল্লাহ। তইলে অনে লালন ফালন অইলেন কেনে? হদ্দে আঁই ফাল্লি দি, ألم يجدك يتيما فآوى, অনরে আঁই ফাল্লি দে, میں نے پرورش کیا تھا، আমি আপনাকে লালন পালন করেছিলাম। বড় গরি হও, সুবহানাল্লাহ। কিল্লাই দুধ ন আছিল আমেনা খাতুনত্তে? এবার ইয়ান দি হেকমত কি? মা বলত্তে তো দুধ থাকে, আমেনা খাতুনত্তে দুধ কিল্লাই ন আছিল? হদ্দে আমেনা খাতুনর হাছে হনো গর্ভজাত ফোয়া ন আছিল। দুনিয়ার মধ্যে আঁরার মা বলত্তে বাল বাইচ্চা গর্ভর ভিতরে থাকে। এই বাইচ্চা ইবা গর্ভর ভিতর খাইতে, খাতে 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 9 মাস 10 মাস বয়স অইলে, 2 কেজি 2.5 কেজি ওজন অইলে, হদ্দে এন গরি কেন অইতেল্লু, ইবা মাত্তুন খাইয়ে, কুন্দি খাইয়ে? হইলজার বডু দিয়েরে ফোয়ার নাভির লই এক্কান নুরানি সম্পর্ক আছিল। হদ্দে এই নাভি দি খাইয়ে, এতাল্লাই আঁরার দেশর বুড়ো বুড়ি অলে হইতো দে, মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। মায়ে ঘুম গেলে ফুতেও ঘুম গেইয়ে। যদি ফুতে ইবা লড়াচড়া গইত্তো, কে ডাকাইতো, মার ঘুম ভাঙ্গি ন যাইতো? এতাল্লাই মায়ে ঘুম গেলে ফুতেও ঘুম গেইয়ে, মায়ে খাইলে ফুতেও খাইয়ে। হইয়ে দে মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। হদ্দে এড়িলে ফুত অল ডঁর অয় ফেডর ভিতরে। তই এই ডঁর অতে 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 10 মাস ফইজ্জন্ত বয়স অয়। যেত্তে দুনিয়াত আই গিয়ে গই, ধাত্রী মা দেখের দে, এহনো মাত্তুন ফুত জুদা ন, ফুত্তুন মা জুদা ন, মা জুদা ন। নাড়ি ভুড়ির এক্কান সম্পর্ক রই গিয়ে, ফোয়ার নাভির লই, মার হইলজার বডুর লই এক্কান নাড়ি ভুড়ি লটকি রইয়ে। এলা ধাত্রী মা ইয়ান কেসাত গরি যেত্তে হাডি দিয়ে, দুই টুর অই গিয়ে। বাইচ্চার গানরে মুখ বাঁধি দিয়ে। কিল্লাই? ফোড়া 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 রক্ত ন ফরিবাল্লাই। গুরা ফোয়াত্তুন রক্ত বেগ্গিন ফরি গেলে আবার দিয়ন্নান সম্ভব ন দে। এড়িলে উন্নত মানর হনো চিকিৎসা আছিল ন বা। হদ্দে এতাল্লাই মুখখান বাঁধি দিতো। কিন্তু মাত্তো এক্কান হাডা মাথা আছে দে, ইয়ান গিট্টে দিয়ে দে এড়িলে হনো দলিল নাই কিয়া? হইছে, এই বাচ্চা ইবা যেডে আছিল, এত্তুন আইজনে, এডে উগ্গো হইয়্যা অই গেইয়্যে, উগ্গো থালা অই গেইয়্যে। ওই থালা ইবা আস্তে আস্তে, আস্তে আস্তে ভরাট অয়। ভরাট অতে অতে 40 দিন সময় লাগে। এই হইয়্যার মইধ্যে হতিগিন গোলা ফানি আছে দে, এইন যেহন সরি আইয়্যে, ইনরে শরীয়তর নাম দিয়ে দে নেফাস। ইন শরীয়তর কি নাম দিয়ে? নেফাস। 40 দিন যাবত নেফাস আইয়ে দে, আল্লাহত্তে ফেট ফুইজ্জে দে, আল্লাহর নবীত্তে মায়া লাইগ্গে দে, এতাল্লাই মা বলরে হদ্দে, মা, তোঁয়ারা বউত হষ্ট স্বীকার গইজ্জো। ফেট ভরি হাই ন ফারো, ফিট ভরি ঘুম যাই ন ফারো। উঠতে আল্লাহ, বইতে আল্লাহ, হই হাইন্দো। দুনিয়ার কেয়ারে দুঃখর বুঝাই ন ফারো। দুনিয়ার মাঝে কেয়ারে দুঃখর বাগি লই ন আছিল। বউত হষ্টর বিনিময়ে এই বাইচ্চা ও যেত্তে জনম দিয়ো, আমা তুঁই 40 দিন নামাজ ন ফইজ্জো। 40 দিন কি ন গইজ্জো? তোঁয়ারে ছুটি দি। ইনর হনো হজা দন ফইত্তো না, ইনর হনো কাফফারা দন ফইত্তো না। দন ফরিবো না হনো? তইলে এহন বাছায় যেত্তে দুনিয়াত আইস্যে, ফেডর ভুতর হাইয়ে দে নাভি দি। দুনিয়াত আইস্যে আর হত্তুন হাইবো? বাডত্তুন। তহন আল্লায় বলে বাড ভর্তি গরি দে দুধ দিয়েরে। ইন মানুষ অক, গরু ছঅল অক, বেগ্গুনর বেলায় এক্কই। ঠিক না বেঠিক? ওবা বেগ্গুনর পেস্তানর মাঝে দুধ ভর্তি অই থাকে দে না? হদ্দে আমেনা খাতুনর পেস্তানত দুধ নাই কে? হদ্দে ইবা তো ফেডর ভুতর আড্ডিওয়ালা, মাংসওয়ালা, গোস্তওয়ালা, চামওয়ালা, আতওয়ালা, হানওয়ালা, নাকওয়ালা, শেকেলে সুরতওয়ালা হনো ফোয়া ফেডত ন রাকে। শুধু এক্কান নূর আব্দুল্লাহর হোয়ালত্তুন আমেনা খাতুনর হোয়ালর মাঝে আমানত রইয়ে যে এক্কান নূর। এতাল্লাই আমেনা খাতুনে হদ্দে, দুনিয়ার মা বল, তোঁয়ারাও মা, আঁইও মা। দুনিয়ার মা বল এক ডইল্যা, আঁই আরেক ডইল্যা। তোঁয়ারাত্তে গর্ভ অইলে ওজন অয়, ভর অয়, 10 জনরে দেহাই ন ফারো। আঁত্তে হনো ওজনও নাই, ভরও নাই। আঁত্তে হনো রকমর হষ্ট নাই। শুধু এক্কান নূর আঁই আমানত রাখি যে। তা আমেনা খাতুনর নূর ইয়ান দুনিয়াত আইল কেনে? ইয়ানর দলিল উনো। হদ্দে নূর ইয়ান দুনিয়াত আইয়ে দে, যেদিন রবিউল আউয়ালর 9 তারিখ আছিল, 9 তারিখ। রবিউল আউয়ালর ক তারিখ? 9 তারিখ আছিল। 9 তারিখ ডান হোরত শুইয়ে দে, হানর মইধ্যে এলহাম অইয়ে, আওয়াজ। আমেনা, অনে আর ঘুম ন যাইয়ো, ফরি ন থাইক্কো, উডি যও, রাইত গভীর অইয়ে। উডো, সুন্দর গরি মুখ আত ধুই উজু কালাম বানাইয়েরে, একা একা বাইর অ, ওই মক্কা শরীফর দইন্দি ফুগুদি কোনত উগ্গা খাজুর গাছ দেইকতে লাইগ্গো দে, সেপারেট উগ্গা খাজুর গাছ। ইবা যাইয়েরে গোড়ার মইধ্যে এলান দি বইয়ো চাই। সুবহানাল্লাহ। এলান দি বইয়ো। ইবা বাইর অইতে ন ডরার কিয়া? ইবা বাইর অইলে বলে হোয়ালত্তুন নুরানি ঝলক ফরে দে, গোটা রাস্তাঘাট ফঅর অই যাইবো। এতাল্লাই ইবাত্তে ডর ন লাগে। যাইয়েরে এলান দি গাছর লয় বইস্যে, মা, বইয়নর দেরি নাই। চাইদ্দে দলে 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 মাইয়াফোয়া আইয়েদ্দে। কি সুন্দর রমণী। ওবা অনে হন? হদ্দে আঁই বিবি হাওয়া আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি মরিয়ম আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি আসিয়া। হন্তুন? হদ্দে বেহেস্তত্তুন এরি। কিল্লাই আইস্যো যে? অনর অত আসিয়া আখেরি জমানার নবী তশরিফ আনিবো দে, ইবারে স্বাগতম দিবাল্লাই আইস্যি দে, ইবার মিলাদুন নবী মানাইবাল্লাই আইস্যি দে। দেখেদ্দে হাজার হাজার জন্নতি হুর অল, বড় গরি হঅ সুবহানাল্লাহ। ইন বলে আমেনা খাতুনরে এত আনন্দ দেদ্দে, ওই আঁরার দেশত বিয়ে অইলে মাইয়াফোয়ারে এত সোয়াগ কাইট্টো। কুলো এক্কান লই সাজাইয়েরে চাইরোদি ঘুরি ঘুরি সোয়াগ কাইট্টো অয় না? ইন ইয়ান ইবা সোয়াগ কাটেনি, মগ কাটেনি। ইয়া ফাল্লারো যাইয়েরে আজি এই গই, মশিউরে নাফা দি ফানি দিল, দিল। সোয়াগ কাইট্টো এত্তে। জন্নতি হুর অলে চাইরোদি ঘুরি ঘুরি সোয়াগ কাটের। কি হর? صل على رسولنا، صل على محمد، صل على حبيبنا، صل على محمد، صل على شفيعنا. ইভাবে আনন্দ উল্লাস গরে, আনন্দ উল্লাস গরে বেগ্গুনে। হঠাৎ গরিয়েরে আমেনা খাতুন দেখের যে ডান ডাগদিত্তুন এই ফেডর ডান দিত্তুন এক্কান নূর দ্রুত বাইর অই গিয়ে দে দেইক্কি, সুবহানাল্লাহ। বাইর অই মাত্তর ইয়ান বলে জমিনত্তুন আসমান ফইজ্জন্ত উগ্গা নূরর টুনি অই গিয়ে, নূরর টুনি। এবং এই নূরর টুনি ইবার উদ্দি ফইল্যা দুইয়ান কদম শরীফ তৈয়ারি অইল, গুরা গুরা ফা মোবারক। ইয়ার ফরে আস্তে আস্তে এই উন্নতি অতে অতে আমেনা খাতুনে হদ্দে, আঁই চাই থাক্কি, যেত্তে একবারে রানর গুরা গুরা অই গিয়ে, হঠাৎ গরি আঁর চোগত ঘুম আই গিয়ে দে, আর উঅরমিক্কা কেনগরি সৃষ্টি অইল, কেনগরি মনুষ্যর বেলেটার ফরিধান গইল্লো, নূরর উদ্দি আঁই আর ন দেখিলাম। বড় গরি হঅ, সুবহানাল্লাহ। আঁর তো চোগত ঘুম আই গিয়ে। হঠাৎ গরি উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়ে, ইবা কি? رب هب لي أمتي، رب هب لي أمتي، رب هب لي أمتي. অবুক, ইন হনে হদ্দে? দেখিদ্দে কি সুন্দর এক নুরানি ফোয়া। উলঙ্গ ন, লেংটা ন, وهو ملبوس بلباس الجنة. জন্নতর ফোশাক ফরিহিত অবস্থার মইধ্যে, এই সজিদার মইধ্যে নাকর আগা বাজাই, হোয়ালর আগা বাজাই, বুইজ্জা অল দুনু খাড়া গরি, 60 বছইজ্জা বুড়া মাইনষে শুদ্ধ গরি যেডিল্লা সজিদা দে, এডিল্লা সজিদারত অবস্থার মইধ্যে হাঁদদ্দে, رب هب لي أمتي. তইলে নূর যে বাইর, যদি ফোয়া বাইর অইতো, ইবার নাভি হাডন ফইত্তো না ন ফইত্তো? এবেলা মাথা ওয়া চোখ হাডি ন থাইক্কো, দুবা উগ্গা চোখ হাডি থাকে। যদি ফোয়া বাইর অইতো, ইবার নাভি হাডন ফইত্তো না ন ফইত্তো? চাই, আজিয়াত্তুন কিয়ামতর ফজর ফইজ্জন্ত। তহন ফোয়া ইবারে আদল্লা দেন ন, বেহেস্তর ফোশাক। দুনিয়াত ইয়া বেহেস্তর ফোশাক ফিন্দে দে। وهو ملبوس بلباس الجنة. জন্নতর ফোশাক। হদ্দে দুধ দিলাম, ফোয়া হোলত লইতাম, আদর গইত্তাম, মহব্বত গইত্তাম, দুধ দিলাম। ওমা, আঁই লইবার আগে আগে তলদি, তলদি এডিল্লা আত গলাই দি। আত এক্কান আইস্যে, আসমানত্তুন এক্কান আত আইস্যে দুইয়ান, কিন্তু আত দুনুয়ান আইয়েরে এডেদি গলাই দি। এডেদি গলাই দি উঅরমিক্কা লই যার। তাই ফুছার লইতে অনে হন, অনে হন? আঁর ফুতরে লই যাইতা লাইগ্গুন যে, আঁই আদর বাসন ন গইজ্জুম না, অনে ফরিচয় দঅ না। আমেনা, যে হামরাত্তুন বাইর অইয়্যো, এই হামরার ভিতরে আবার ফুনরায় ঢুকি যঅ গই। আমেনা, কিয়ার লয় হতাবার্তা ন হইবা 3 দিন। আমেনা, রোজা রাখিবা 3 দিন। 3 দিন ফরে তুঁই সুবহে সাদেকর টাইমত তোঁয়ার বুকর ভিতর তোঁয়ার নুরানি ফুতরে ফাইবা। বড় গরি হঅ, সুবহানাল্লাহ। এতদিন এত রইম্মে মোজেজা, ইবা স্বপ্নত দেইক্যে দে। তইলে ইবা এহন বুঝের নে ন বুঝের? তহন ঘরত গেলই গই, কিয়ল্লা হতাবার্তা ন হর। তে মাঝে মইধ্যে ফুছার লইতো আইস্তো, ফুতর বউ কেন আছে? আব্দুল মুত্তালিব। আরেকদিন আইস্যে দে, "ওমা, ওবা তুঁই হডে, হানা ফিনা ঠিক আছে নি?" ইন হইতে বলে, বেডা দুয়ো তলোয়ার লইয়েরে লড়াই লাগি গিয়ে। ইবা দুত্তু দুত্তু ধাইকুন ন ফার। হদে বেডা ইন হন, ইন আল্লার ফেরেস্তা, দারোয়ান। আমেনা খাতুনর লয় হতা বেশ হই ফেলাইলে, রাজর হতা ফাঁস অই যাইবো দেই, হোয়ালর মাঝে নূর ন দেখিবো দেই, হতা লাম্বা অই যাইবো দেই, এতাল্লাই দারগা দুয়া দিয়ে দে খোদার মধ্যে, এ দুয়া লড়াই লাগি গিয়ে দে, আব্দুল মুত্তালিব আর ফুতর বউ ডাকে ন আইয়ে, বড় গরি হও, সুবহানাল্লাহ। ইয়া হডে নিয়ে গিয়ে দে? আরশত। ওয়া হডে নিয়ে দে? ডাক দিয়ে, "ও ফেরেস্তা, তোরা বেগ্গুন আয়। বন্ধুরে আঁই হোলত গরি লই আইস্যি দে কিল্লাই জানো নি? ওরে আঁর বন্ধু, দুনিয়াত গেলে ফোয়ারে নাম তোয়ান ফরে, দুনিয়াত গেলে ফোয়ারে ফোশাক ফিন্দন ফরে, দুনিয়াত গেলে ফোয়ারে মধু খাবান ফরে, কলেমার মধু। আর আঁর বন্ধুরে মধু খাবাবি দে ইবা হন, আঁর বন্ধুরে নাম দিবি দে ইবা হন, আঁর বন্ধুরে ফোশাক ফিন্দাবি দে ইবা হন? এতাল্লাই বেগ্গিন আঁই কুদরতি খোদায় আরশত লই আইস্যি দে, নাম দিয়ুম দে আঁই, মধু হাবাইয়ুম দে আঁই, পোশাক ফিঁদাইয়ুম দে আঁই। এতাল্লাই কিতাবত লেখের দে, সাম্মাইতুকা মুহাম্মাদান। ও বন্ধু, অনর নাম রাখিলাম দে মুহাম্মদ। অনর নাম রাখিলাম দে। তাইলে আঁর বন্ধুরে লই আইস্যি রে। এলা তোরা বেয়াগ্গুন আয়। এক্কান পতাকা গার বেহেস্তর দুয়ারত, আর এক্কান পতাকা আবার গাইবি দে আরশর দুয়ারত, আর এক্কান গাইবি দে বাইতুল মামুর, ফেরেস্তা অলর কাবার মইধ্যে। এই জাগা ইয়ে আজিয়া বন্ধুরে লইয়েরে জুলুস মানাইয়ুম, তোরা বেয়াগ্গুন আয়। এন হই বলে আল্লাহর কুদরতর খোলর লই এন সুন্দর জুলুস মানাইয়ে দে। সবসে আওলা। اپنے مولا کا پیارا ہمارا نبی، دونوں سب سے۔ এই বরাবর 3 দিন, 3 রাইত আরশর মইধ্যে খোদার কুদরতর খোলত আছিল দে, আল্লাহ এডে জুলুস মানাইয়ে দে। এতাল্লাই জুলুস সুন্নতে খোদাবন্দি, জুলুস সুন্নতুল মালায়েকা, ফেরেস্তা অলর সুন্নত, খোদার সুন্নত। এতাল্লাই আজিয়া জুলুসরে যারা যিত্তুন সৃষ্টি গইজ্জে, ইত্তুন বড় অতে বিশাল আকার অইয়ে দে, হনকিয়ে বাধা দিবার ক্ষমতা নাই, ঠিক না বেঠিক? ঠিক না বেঠিক? চন্দনাইশে জুলুস নয়, আনোয়ারা নয়, বাঁশখালী নয়, রাঙ্গুনিয়া নয়, কেউ তো ইয়ান দমাই ন ফারে। ইয়ান হক দে। হক ইয়ান দমাইবার কিয়ত্তে ক্ষমতা? ইয়ান গইল্লে বন্ত আশিক রসুল অলত্তে গম লাগে। 3 দিন ফরে 12ই রবিউল আউয়ালর দিন সুবহে সাদেকর সময় আমেনা খাতুনর ডান খরডে ঘুম যার দে। খোলর ভুতর আনিয়েরে উগ্গা ফোয়া দিয়ে দে বলে, একবারে খইলজা ভরা ফোয়া। এতল্লাই যেন এডে আব্দুল হামিদ, ফখরে বাংলা আব্দুল হামিদ সাব হুজুর আছে। বড় ওয়ায়েজ, কেনে না বা? অনরা দেইক্কন না? ফখরে বাংলা আব্দুল হামিদ সাব হুজুর দেইক্কন না? শেরে বাংলা জর অইয্যে। শেরে বাংলা জর দেইলে ইবারে কেনে দেইখতো? ঘরর ডর গরি ন দেখে, দূরর গরি দেখে। ইবা ফখরে বাংলা, ইবার নাম অইয়ে দে ফখরে বাংলা আব্দুল হামিদ সাব। বড় বড় আলেম। ইতারা যখন ওয়াজ গইত্তো, তই ওয়াজর শেষদি মিলাদ কিয়াম ন গইত্তো না? মিলাদ কিয়াম ফরিবার আগে খুতবা ফইত্তো। কি? 12वीं रबीउल अव्वल की सुबह सादिक के वक्त में हमारे रसूल करीम रऊफ रहीम नूर मुजस्सम इस दार फानी में ज़ुहूर जलाल फरमाया। ইতারা খুতবা ফইত্তো। এই আমেনা আল্লাহর পেয়ারা রসুলরে 12 তারিখ সুবহে সাদেকর টাইমত আমেনা খাতুনর খোলত, কুদরতর খোলত্তুন ফাটাই গেল দে, বড় গরি হও সুবহানাল্লাহ। তইলে রসুল নূর আছিল, হনা রসুল কি আছিল? দুনিয়াত আইয়েরে মনুষ্যর বেলেটার ফরিধান গইজ্জে যে, মনুষ্যর বেলেটার ফরিধান গইজ্জে দে, আঁরা 10 জনর ডইল্যা ফোয়া হিসাবে ন আইয়ে, নাভি হাডিয়েরে ন আইয়ে, আমেনা খাতুনর তখন লোফানি ন আছিল। কিতাবর নাম ফতোয়ায়ে আলমগীরি হয় ইবারে, ফতোয়ায়ে শামী। বিশ্ববিখ্যাত কিতাব। ইবার মধ্যে উগ্গা বাব আছে দে, বাবুল আনজাস। অর্থাৎ নেজাসতর বাব, নাফাক অইলে, এই হাইজ নেফাস অইলে, এই বাবর মধ্যে বয়ান গইত্তো দে, হদ্দে, দুনিয়ার প্রায় মাইয়াফুয়া অলত্তে হাইজ নেফাস আছে, কিন্তু কিছু কিছু হাইজ নেফাস মুক্ত আছে। ইন হন্নুন? যেন আল্লাহর পেয়ারা রসুল দুনিয়াত তশরিফ আইন্নুন দে, আমেনা খাতুনত্তে হাইজ নেফাস ন আছিল। কাফের অলর তোরা, ইন হনো যেন তেন তোরা ন, বজ্জর বাড়াইল। ইন দিয়েরে এডিলে শীতকালে খাজুর গাছ হাডিত ফারিবো। দুশমনে রসুল যিন আছে, ওয়াহাবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, বেক্কুনরে হ, না বলে কিয়ামত ফইজ্জন্ত তোরারে সুযোগ দিলাম, নবীর নাভিবা হন ধাত্রী মাইয়াই কাইট্যে। ফারিবো না, হইত ফারিবো না? নাভি তাইলে এনে গাডিবো, ন তাইলে হত্তুন? ইবা নূর দে তো নাভি ন আছে। ইবা তো দুনিয়াত আইয়েনে মানুষর ব্লাডার পরিধান গইজ্জে। ইয়ান হদ্দে হনে? সরকার আলা হযরতে। ইয়ান দুশমনে রসুল অলে হইবো না হনো? আর আঁই কি কিতাবর বাদ দি হইদ্দে না? কেউ যদি চ্যালেঞ্জ গরিবাল্লা মনে হয় আইয়ো চাই। আজিয়া হত কি নবী আঁর ডইল্যা, আঁড়ত গিয়ে, গাঁড়ত গিয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, হইয়ে, হইয়ে, যে বট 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 গরের আঁরা দি। নবীরে মানুষর চোগে চাইয়ে দে, নবীরে নূরর চোগে ন চায়। ঠিক না বেঠিক? ফুছার লইলে, "ওবা তুই হন ক্লাসত?" ক্লাস 10। "ওবা তুই হন ক্লাস?" ক্লাস 9। ইস্কুলর ফত্ত ফুছাইলে, "ওবা তোরা 10, 9।" তো ইস্কুল তো মাদ্রাসা তো অনেক। আঁরা গুরা থাকতে, আঁরার হুজুর অলে আঁরারে ফার্সি ভাষাত সুন্দর নাম শিখাইয়ে কি? 11ম, 13ম, 10ম, 9ম, 8ম, 7ম, 6ম, 5ম, 4ম, 3ম, 2ম, উলা, দাওরায়ে হাদিস। কি সুন্দর নাম ইন। অথবা আরবি যদি ডাইরেক্ট কইতে চ, "ওবা তুই হন ক্লাসত ফরো?" ইন তো ব্রাজিল তো। হতা বুইজ্জো না? এ বাংলা অই গিয়ে ব্যাখ্যা। এই যে এভাবে বাংলা অই যার গই, এখন কোরআন শরীফর তর্জুমা, হাদিসর তর্জুমা, বিভিন্ন কিতাবর তর্জুমা কিন্তু এখনো উর্দু ভাষা। আঁই বুঝি ন ফারি। এই মাদ্রাসার জমিয়তুল মুদাররিসিনর যেটা অফিসার অল আছে, বেক্কুনরে বোর্ডর মাঝে বই যিবা ইবা কবুল গরি ফেলায়। ইনর হনো প্রতিবাদ নাই, কিচ্ছু নাই। একটা কাণ্ড শুরু অইয়ে দেশে ইয়ানো। এ ভবিষ্যৎ আর আলেম উডিবো দে ন বুঝি, তবে জামিয়াত্তুন উডিবো। কিয়া? যে সময় মধ্যে আল্লামা তৈয়ব শাহ হুজুর কেবলা যাইবো গই, ইয়ার আগর বছর জামিয়ার ছাত্র বেগ্গুন আইন্যে মসজিদত। আনি এরা এক ডদি ওহাবি বানাই, এক ডদি সুন্নি বানাই। হুজুর অল বেগ্গুন বইস্যে, আল্লামা তৈয়ব শাহ হুজুর বইস্যে। তই যে সমস্ত বিষয়াদি লইয়ারে আঁরাত্তু ওহাবি সুন্নি হইজ্জা চলে, ইনর উঅর মোনাজারা লাগাই দি। ফাতিহা, দরস, মিলাদ, কিয়াম, ওরস, ইন দিয়ারে মোনাজারা লাগাই দি। এই মোনাজারা গইত্তে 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 ওহাবি অল জিতি গিয়ে। আসলে ওহাবি ইনও জামিয়ার ফোয়া, ইনও জামিয়ার, ইন জিতি গিয়ে। জিতি গিয়ে হুজুরর চেহারা মলিন অই গিয়ে। তখন হুজুর ডরে কে হতা ন কয়। আল্লামা মুফতি ওবায়দুল হক নঈমী হুজুরে কয়, "हुजूर, हम बहुत बड़े मुश्किल में फंस गए हैं।" तो क्या है? हुजूर, सरकारी तनख्वाह लेते हैं और सरकारी निसाब पढ़ाते हैं, इसलिए तलबा ज़ईफ हो गए। মানে আঁরা সরকারত্তুন টিঁয়া হাই, সরকারি সিলেবাস ফরাই, এতল্লাই ফোয়া অল দুর্বল অইয়ে। तो ठीक है, हुकूमत को मानना पड़ेगा, সরকাররে মানো, ठीक है, हुकूमत को मानो, लेकिन ये समझो, नईमी साहब, जलाल साहब, आप लोग कुरान पढ़ाते हैं, हदीस पढ़ाते हैं, तफसीर पढ़ाते हैं, फनूनात पढ़ाते हैं, लेकिन आपके बाद कौन पढ़ाएगा? আঁরা দুনিয়াত্তুন গেলে কি হারা ফরাইবো কোরআন হাদিস? আশ্চর্য। एक काम करो, सरकारी निसाब भी रखो और भी फनूनात इजाफा करो। মানে নহু, সরফ, উর্দু, ফার্সি, না, বালাগত, ফাসাহত, উসুল, ইন বেগ্গিন দঅ, যেট্টা শিক্ষক সরকারত্তুন বেতন দি রাইক্কো, এট্টা শিক্ষক জামিয়াত্তুন বেতন দি রাখো। जामिया में पैसा का कमती नहीं होगा। बाजी ने रसूल सल्लल्लाहु अलैहि वसल्लम से ये मंजूर कर लिया। আঁর বাজি সৈয়দ আহমদ শাহ শ্রীকুটিয়ে টিঁয়া ইন রসুলত্তুন খুজি লই ফেলাইয়ে, জীবন ভর টিঁয়া ইনত তাইবো দে। খরচ গরিয়েরে জামিয়ার টিঁয়া কোটি কোটি জমি যাইবো গই, বড় গরি কঅ। ইয়ার জামিয়ার মাঝে শিক্ষক 100-র উঅরে অইবো। হনো আলিয়া মাদ্রাসাত 100-150 শিক্ষক দাঁড়াইতো। এবং ইতারারও এত বেশি বেতন দেদ্দে। উদে ঘর ভাড়া দিয়ে দে বউত টিঁয়া। তোঁয়ারা বাসা ভাড়া টিঁয়া লই যও। মগর ফন্না ফরাইবে। ক্লাসর মধ্যে বই ন চাইয়েরে ন যাইবে। কিতাব ন চাইয়েরে ন যাইবে তোঁয়ারা। হুজুর কেবলা তোঁয়ারারে নিষেধ গইজ্জে। ন ফাইল্লে ন ফরাইবা দে। ন চাইয়েরে যেদিন ফরাইয়্যো, এদিন গলত গইল্লে কিয়ামত ভর গলতর গুনাহ ইন তুঁই ভোগ গরিবা। এতল্লা কইতে জামিয়াত্তুন মুলই উডের। উরুস তুলবা উডুর জামিয়াতুল মুলুক। কাবিল ফল উডুর। ইন ভবিষ্যতে আল্লাহর রহমতে কিতাব ধরি রাখবো, হাদিস কোরআন ধরি রাখবি। অনরারে অনুরোধ গইজ্জুম দে, পার্শ্ববর্তী মাদ্রাসা যদি থাকে, কমিটির মানুষ অলে বই, এডিল্যা জামিয়ার মতো কিছু আরবি সাবজেক্ট অল বৃদ্ধি গরি, ফল আলেম অয় ফান ব্যবস্থা গরো। অবা, হতা ঠিক হইনি? আঁই যে মাদ্রাসাত ফরাই, ইয়ান এক্কান ফাজিল মাদ্রাসা। এডে আঁরা ফরাই দি সাবজেক্ট ইন এহন নাই। ফতি তুলি দে, তুলি দে। এত নুরুল ইজা ফরাইতাম, ফেকা, ইয়া নাই। কিচ্ছু নাই। হুজুরর হাছে মুসলসল ওহি আইয়ে, একের পর এক, একের পর এক ওহি আইয়ে। হঠাৎ গরি 3-4 মাস ওহি বন্ধ, ওহি ন আইয়ের। এই সুযোগত দুশমনে রসুল কাফের অল, তারা একজন একজন লই হোয়াহুয়ি গরের দে, চলো আঁরা আব্দুল্লাহর বেটা মুহাম্মদর হাছে যাই। এবার আঁরার লাই সুবর্ণ সুযোগ অইয়ে, মুহাম্মদরে কিছু শক্ত হতা হইত ফাইজ্জুম। ইয়ান কি? আইস্যি বেগ্গুন দলা মুসই। হদে অনে কি আল্লাহর নবী নে? হদে জি। অনে কি আল্লাহর রসুল? হদে জি। অনে কি আল্লাহর মাহবুব নবী নে? হদে জি। তে তারা দুনুয়া বুইজ্জা অল দেখাইয়েরে হুজুররে টিটকারি মাইল্লো। হদে ঠো ঠো। অনে নিজে দাবি গইত্তে লাইগ্গন দে নবী, রসুল, মাহবুব, হাবিব, বেগ্গিন অনর পক্ষত্তুন। আল্লাহর পক্ষত্তুন ন। অনে খেয়াল গরি চন, আল্লায় অনর মাহবুবিয়তর রশিয়ান হাডাই দি, ভিতরে ভিতরে অনরে তালাক দি ফেলাইয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। আরো ডঁর গরি হঅ। অনে নিজে দাবি গইত্তে লাইগ্গন দে। আর নইলে মাহবুব, মাহবুবুল্লাহ হতা ন হই ন ফারে, বন্ধু, বন্ধুল্লাহ হতা হন ফরে। আজ 3-4 মাস হতা আল্লায় ন হঅর দে, ইয়ানর দ্বারা কি ন বুইজতে লাইগ্গন না, অনরে ছাড়ি দিয়ে না রাখি? হুজুরে বলে, নীরব নিস্তব্ধ। বন্দারও কিছু ন হর, আল্লাহরও কিছু ন হর। মনে মনে হদ্দে, আঁর খোদায় যদি সুযোগ ন দিতু, ইতারা কি এই হতান হইত ফাইত্তো না? সুযোগখান তো আঁর খোদায় দি ফেলি। আঁই আর বন্দারেও কি হইয়ুম, আল্লাহরেও কি হইয়ুম? চেহারা বলে মলিন অই গিয়ে, হুজুর। চেহারা আনোয়ারিয়ান মলিন অই গিয়ে, চোগর ফানি টলমল টলমল গরের। অর্থাৎ সূর্য ক্লিয়ার উডি গেলে, ওই পবিত্র রজনী রাইতর কসম খাইদ্দে, যে রাইতত বন্ধু আঁর দেশত বেড়াইতো আইস্যিল, পবিত্র মেরাজর রাইত। এদিন আঁই সূর্যর মুখত ফর্দা দিয়ে দিলাম, ও সূর্য তুই ন উডিস। বন্ধু আঁর এডে বেড়াইতো আইস্যে, আঁই রাইত ইবারে বরাবর 27 বছরর সমান গইল্লাম, বড় গরি হঅ সুবহানাল্লাহ। আঁই এই পবিত্র রজনীর কসম খাইয়েরে হইদ্দি, আঁই এই দিনর কসম খাইয়েরে হইদ্দি, ما ودعك ربك وما قلى। ও বন্ধু, অনর প্রভু অনরে কুদরতর খইলজার ভিতরত্তুন তালাক ন দে, যেডিল্যা শব্দ দিয়ে আঘাত গইজ্জে, আল্লাহ এডিল্যা শব্দ দিয়েরে বন্ধুরে সান্ত্বনা দি, বড় গরি হঅ সুবহানাল্লাহ। যেডিল্যা শব্দ দিয়েরে কাফের অলে বন্ধুরে আঘাত গইজ্জে, আল্লাহ হুবহু ইনর দাঁত ভাঙ্গা জোয়াব দি ফেলিয়ে, ঠিক নে? আচ্ছা, সূরা দুহা। والضحى والليل إذا سجى। আঁই দিনর কসম খাইর, ওয়ায়ে কসমিয়া। আঁই ইবা ওয়া কসমর লাই আইস্যে দে। আঁই ওই রাইতর কসম খাইর, যে পবিত্র রাইতত বন্ধু আঁর দেশত বেড়াইতো আইস্যিল। ইক্কা কা ইশারা দিয়ে? তার মানে মাহবুব দে, ইবারে আরশত আনিয়েরে আঁই আঁর গোফন বেগ্গিন ওপেন গইজ্জি। আরশ দেখাই, কুরসি দেখাই, বেহেস্ত দেখাই, দোজখ দেখাই, বন্ধুর কাছে বেগ্গিন ওপেন গইজ্জি। এই পবিত্র রজনীর কসম খাইয়েরে হইদ্দে, ما ودعك ربك وما قلى। অনরে ছাড়ি ন দিয়ে বন্ধু, বড় গরি হঅ সুবহানাল্লাহ। ইবা আয়াত ইবা আঁরাত্তুনও দুশমন রসুল খারেজি অলে বেশ ফরে, অয় নে? নামাজত ও ফরে, এনে কেরাত ফইত্তো দিলে এডে দোয়া, দোয়াদারি নাজির এডে। কিন্তু তর্জমা হনো দিন, অনুবাদ, ব্যাখ্যা, বিশ্লেষণ, আঁরা যিন হইয়ুম ইন হইতো ন। সুন্নি অলর বুকুত ফাড়া বালা দে, হক ব্যাখ্যা দিতে ন ডরায়। হক ব্যাখ্যা, সুবহানাল্লাহ। ما ودعك ربك وما قلى। বন্ধু, অনরে ছাড়ি ন দি আঁই। আচ্ছা, এ সুন্দর হতা আল্লাহ হই ফেলানোর ফরে, কোরআন শরীফ ইয়ান নাজিল অনর ফরে, বন্ধুত্তু কিনি খুশি অন দরকার আছে না নাই? না, খুশি ন অয়। নবী ইবে খুশি ন অয়। খুশি ন অয়। চেহারা মলিন দর অই। তা আল্লাহ আবার ডাক দিয়ে, "জিবরিল, আবার যা। وللآخرة خير لك من الأولى।" বন্ধুরে, অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাখি। অনে অতীতে নামাজ ফইত্তেন গেলে উডর বারাল তুলি দিয়েরে নিয়ত সাফ গরি দিতু। অ বন্ধু, যুদ্ধর ময়দানত গেলে অনত্তে হানার অভাবে ফেডত ফাত্তর বাঁধন ফইত্তু। বন্ধুরে, অনে নামাজ ফত্তে ফত্তে ফা মোবারক ফুলাই ফেলাইতেন। 63 বছর হায়াতত অনে হনো রহমর অশান্তি ন ফাইতা লাইগ্গুন। অনরে অশান্তিত রাখিলু, টেনশনত রাইক্কে। বন্ধু, আঁই অনর ভবিষ্যৎ বেশি সুন্দর গরি রাখি। সর্বপ্রথম অইয়ে দে হাউজে কাউসারর ফানির মালিক বানাই রাখি। বন্ধু, আঁই অনরে মকামে মাহমুদর বিচারপতি বানাই রাখি। বন্ধু, নয়, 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 গোডা বেহেস্ত পরিচালনা গরিবার লাই চাবিকাঠি অনর লাই আঁই রাখি দি। বড় গরি হন, সুবহানাল্লাহ। বেহেস্তর পরিচালক অনে, বেহেস্তর কামরা বন্টনর মালিক অনে। আঁই বেহেস্তর মালিক অইলেও অনে বেহেস্তর বন্টনকারী। এর মেশকাতর হাদিস আছে, "والله يعطي وإنما أنا قاسم।" আল্লাহ বেহেস্তর মালিক, আঁই একজনে বেহেস্ত বন্টন গইজ্জুম দে। ইন্নামা শব্দ দিয়েরে শুধু আঁই একজন, আঁই একজনে বেহেস্ত বন্টন গইজ্জুম যে। বড় গরি হন সুবহানাল্লাহ। ইয়া, এবার তর্জমা। وللآخرة خير لك من الأولى। অনর অতীতত্তুন ভবিষ্যৎ সুন্দর। অনর অতীতত্তুন ভবিষ্যৎ সুন্দর। তঅ ন আসে। বন্ধু ইবে তঅ ন আসে। আচ্ছা। আবার ডাক দিয়ে, অ বন্ধু, অনরে আঁই কঠিন সান্ত্বনা দিলাম। এই নিয়ামত যিন দান গইজ্জি, ইন বাক্কি দে কেন, অনে ন আইস্তা লাইগ্গুন দে কিয়া, ইন বাকি। ইন আজিয়া ন, ফরে ফাইবেন দে। আর তালা দে, আঁর বন্ধুরে নগদে দিলে কেন খুশি অইবো। তে এবেলা নগদে দিয়ুম, দিয়ুম দে সা, বাক্কি যিন ইনর নাম আঁই লই, নগদ হন্নান দিয়ুম, ইয়ান নাম হন ফরিবো অনত্তে, অনে যিয়ান চঅ, ইয়ান দিয়ুম দে। বড় গরি হন সুবহানাল্লাহ। ولسوف، ولسوف يعطيك ربك فترضى। অ বন্ধু, অনরে এহন নগদে, নগদে, নগদে দিম দে। হন্নান জানো নি? যিয়ানর অনে রাজি আছো, فترضى। যিয়ানর অনে রাজি আছো, ইয়ান দিম দে, ইয়ান এক্কান নাম হঅ চাই কি লাগে? আঁই আঁর বন্ধুরে বাক্কি দি ন আসে। নগদে দিলে কেন আসিবো ফাল্লা। আসি ফুডাইতে যাইয়ুম ফাল্লা। তো ইক্কিনে হই ফেলঅ চাই নগদে হন্নান দিয়ুম। বড় গরি হন সুবহানাল্লাহ। সূরা ওয়াদ্দুহা শরীফ। তঅ ন আসে। মুখ কালা। আচ্ছা, আঁর নূর নবী, নাউজুবিল্লাহ, আল্লাহ লয় বেয়াদবি গরে দে না? আল্লাহ লয় এডে লেখা গরে। আল্লাহ এত কি গরি হঅর দে, ন আসে কা? তা আল্লাহর নবী জানে দে, আল্লাহ কুদরতর ভান্ডার এত বড়। দেতে, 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 জীবন ভর দিলেও দিয়া ফুরাইতো ন। এক, এবং আঁর খোদায় যদি দেওয়ানত থাকে, আঁই যতক্ষণ মুখ কালা গরি থাইক্কুম, এতক্ষণ দিবো দে ইয়ান আঁই জানি। তে দিলি, ইন আঁই গায় মালিক অইতাম ন, আঁর উম্মত অলে মালিক অইবো। ইন আঁর উম্মত অলে মালিক অইবো, আঁই গায় ন। এতাল্লাই নবী মুখ কালা গরি দেইক্যে। আল্লায় হদ্দে, বন্ধুরে, ব্যাখ্যা দি দঅ ন আঁসর, নগদ দি দঅ ন আঁসর। কিয়া? আঁই অনরে দি দি, এত্তুন হনো তোরা গরি খোঁড়া দিয়ুম নি? অনরে দিলাম দে, এত্তুন এক্কিনি খোঁড়া দিয়ুম নি হনো? সুবহানাল্লাহ। খোঁড়া বুঝো তো? আঁরার চট্টগ্রামর মইধ্যে খোঁড়া হয় দে, দিয়েরে দেখাই দিলি, খাবাইয়েরে দেখাই দিলি, ফিঁদাইয়েরে দেখাই দিলি, ইনরে কি কয় দে? খোঁড়া। তে আল্লায় কয় দে, বন্ধু, অনরে দিলাম দে, এত্তুন হনো তোরা গরি খোঁড়া দিয়ুম নি? কি হর? ألم يجدك يتيما فآوى। অনরে আঁই দুর্রে এতিম ফাইলাম। বন্ধুরে, অনর বাফরে চোগে ন দেহন। অনরে ফেলাই গিয়ে গই যে 6 মাস আগে, অনে আমেনা খাতুনর হাছে আমানত আছিলেন। অনর বাফরে ন দেহো। মা জান থাকিয়েরও নাইক্যা। মা বলতে দুধ থাকে, মা বলে বাল বাইচ্চারে দুধ খাবায়। অনর আমেনা খাতুনত্তে এক ফোঁড়া দুধ ন আছিল, অনরে দুধ খাবাই ন ফারে। মার ইন্দিও এতিম, বাফর ইন্দিও এতিম, বড় গরি হঅ, সুবহানাল্লাহ। তইলে অনর লালন ফালন অইলাম কেনে? হদ্দে আঁই ফাল্লি দি, ألم يجدك يتيما فآوى, অনরে আঁই ফাল্লি দে, میں نے پرورش کیا تھا، আমি আপনাকে লালন পালন করেছিলাম। বড় গরি হঅ, সুবহানাল্লাহ। কিল্লাই দুধ ন আছিল আমেনা খাতুনত্তে? এবার ইয়ান দে হেকমত কি? মা বলত্তে তো দুধ থাকে, আমেনা খাতুনত্তে দুধ কিল্লাই ন আছিল? হদ্দে আমেনা খাতুনর হাছে হনো গর্ভজাত ফোয়া ন আছিল। দুনিয়ার মইধ্যে আঁরার মা বলত্তে বাল বাইচ্চা গর্ভর ভিতরে থাকে। এই বাইচ্চা ইবা গর্ভর ভিতর খায় দে, খাতে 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 9 মাস 10 মাস বয়স অয় দে, 2 কেজি 2.5 কেজি ওজন অয় দে, হয় দে এন গরি কেন অইত্তাইল্লু, ইবা মাত্তুন খাইয়ে, হোন্দি খাইয়ে? হইলজার বডু দিয়েরে, ফোয়ার নাভির লই এক্কান নুরানি সম্পর্ক আছিল। হয় দে এই নাভি দি খাইয়ে, এতাল্লাই আঁরার দেশর বুড়ো বুড়ি অলে হইতো দে, মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। মায়ে ঘুম গেলে ফুতেও ঘুম গেইয়ে। যদি ফুতে বে লড়াচড়া গইত্তো, কে ডাকাইতো, মার ঘুম ভাঙ্গি ন যাইতো? এতাল্লাই মায়ে ঘুম গেলে ফুতেও ঘুম গেইয়ে, মায়ে খাইলে ফুতেও খাইয়ে। হইয়ে দে মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। হয় দে, এড়িল্লে ফুত অল ডঁর অয় ফেডর ভিতরে। তই এই ডঁর অতে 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 10 মাস ফইজ্জন্ত বয়স অয়। যেত্তে দুনিয়াত আই গিয়ে গই, ধাত্রী মা দেখের দে, এহনো মাত্তুন ফুত জুদা ন, ফুত্তুন মা জুদা ন, মা জুদা ন। নাড়ি ভুড়ির এক্কান সম্পর্ক রই গিয়ে, ফোয়ার নাভির লই, মার হইলজার বডুর লই, এক্কান নাড়ি ভুড়ি লটকি রইয়ে। এলা ধাত্রী মা, ইয়ান কেসাত গরি যেত্তে হাডি দি, দুই টুর অই গিয়ে। বাইচ্চার গানরে মুখ বাঁধি দি। কিল্লাই? ফোড়া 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 রক্ত ন ফরিবাল্লাই। গুরা ফোয়াত্তুন রক্ত বেগ্গিন ফরি গেলে আবার দিয়ন্নান সম্ভব ন দে। এড়িলে উন্নত মানর হনো চিকিৎসা আছিল না বা? হদ্দে এতাল্লাই মুখখান বাঁধি দিতো। কিন্তু মাথা এক্কান হাডা মাথা আছে দে, ইয়ান গিট্টে দিয়ে দে এড়িলে হনো দলিল নাই কিয়া? হইছে, এই বাচ্চা ইবা যেডে আছিল, এত্তুন আইজনে, এডে উগ্গা হইয়্যা অই গেইয়ে, উগ্গা থালা অই গেইয়ে। ওই থালা ইবা আস্তে আস্তে, আস্তে আস্তে ভরাট অয়। ভরাট অতে অতে 40 দিন সময় লাগে। এই হইয়্যার মইধ্যে হতিগিন ঘোলা ফানি আছে দে, এইন যেহন সরি আইয়ে, ইনরে শরীয়তর নাম দিয়ে দে নেফাস। ইন শরীয়তর কি নাম দিয়ে? নেফাস। 40 দিন যাবত নেফাস আইয়ে দে, আল্লাহত্তে ফেট ফুইজ্জে দে, আল্লাহর নবীত্তে মায়া লাইগ্যে দে, এতাল্লাই মা বলরে হদ্দে, মা, তোঁয়ারা বউত হষ্ট স্বীকার গইজ্জো। ফেট ভরি হাইন ন ফারো, ফিট ভরি ঘুম যাইন ন ফারো। উঠতে আল্লাহ, বইতে আল্লাহ হই হাইন্দু। দুনিয়ার কেয়ারে দুঃখর বুঝাইন ন ফারো। দুনিয়ার মাঝে কে দুঃখর বাগি লইন ন আছিল। বউত কষ্টর বিনিময়ে এই বাইচ্চা যেত্তে জনম দিয়ো, অ মা তুই 40 দিন নামাজ ন ফইজ্জো। 40 দিন কি ন গইজ্জো? তোঁয়ারে ছুটি দি। ইনর হনো হজা দন ফইত্তো ন, ইনর হনো কাফফারা দন ফইত্তো ন। দন ফরিবো না হনো? তইলে এহন বাচ্চা ইবা যেত্তে দুনিয়াত আইস্যে, ফেডর ভুতর হাইয়ে দে নাভি দি। দুনিয়াত আইস্যে আর হত্তুন হাইবো? বাডত্তুন। তহন আল্লায় বলে বাড ভর্তি গরি দে দুধ দিয়েরে। ইন মানুষ অক, গরু ছঅল অক, বেগ্গুনর বেলায় এক্কই। ঠিক নে বেঠিক? ওবা বেগ্গুনর পেস্তানর মাঝে দুধ ভর্তি অই থাকে দে ন? হদে আমেনা খাতুনর পেস্তানত দুধ নাই কিয়া? হদে ইবা তো ফেডর ভুতর আড্ডিওয়ালা, মাংসওয়ালা, গোস্তওয়ালা, চামওয়ালা, আতওয়ালা, হানওয়ালা, নাকওয়ালা, শেকেলে সুরতওয়ালা হনো ফোয়া ফেডত ন রাকে। শুধু এক্কান নূর আব্দুল্লাহর হোয়ালত্তুন আমেনা খাতুনর হোয়ালর মাঝে আমানত রইয়ে যে এক্কান নূর। এতাল্লাই আমেনা খাতুনে হদ্দে, দুনিয়ার মা বল, তোঁয়ারও মা, আঁইও মা। দুনিয়ার মা বল এক ডইল্যা, আঁই আরেক ডইল্যা। তোঁয়ারাত্তে গর্ভ অইলে ওজন অয়, ভর অয়, 10 জনরে দেখাইন ন ফারো। আঁত্তে হনো ওজনও নাই, ভরও নাই। আঁত্তে হনো রকমর হষ্টও নাই। শুধু এক্কান নূর আঁই আমানত রাখি যে। তা আমেনা খাতুনর নূর ইয়ান দুনিয়াত আইল কেনে? ইয়ানর দলিল উনো। হদে নূর ইয়ান দুনিয়াত আইয়ে দে, যেদিন রবিউল আউয়ালর 9 তারিখ আছিল, 9 তারিখ। রবিউল আউয়ালর কত তারিখ? 9 তারিখ আছিল। 9 তারিখ ডান হরর শুইয়ে দে, হানর মইধ্যে এলহাম অইয়ে, আওয়াজ। আমেনা, অনে আর ঘুম ন যাইয়ো, ফরি ন থাইক্কো, উডি যও, রাইত গভীর অইয়ে। উডো, সুন্দর গরি মুখ আত ধুই উজু কালাম বানাইয়েরে, একা একা বাইর অ, ওই মক্কা শরীফর দইন্দি ফুগুদি কোনত উগ্গা খাজুর গাছ দেইখতে লাইগ্গো দে, সেপারেট উগ্গা খাজুর গাছ। ইবা যাইয়েরে গোড়ার মইধ্যে এলান দি বইয়ো চাই। সুবহানাল্লাহ। এলান দি বইয়ো। ইবা বাইর অইতে ন ডরার কিয়া? ইবা বাইর অইলে বলে হোয়ালত্তুন নুরানি ঝলক ফরে দে, গোটা রাস্তাঘাট ফঅর অই যাইবো। এতাল্লাই ইবাত্তে ডর ন লাগে। যাইয়েরে এলান দি গাছর লয় বইস্যে, মা, বইয়নর দেরি নাই। চাইদ্দে দলে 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 মাইয়াফোয়া আইয়ের দে। কি সুন্দর রমণী। ওবা অনে হন? হদে আঁই বিবি হাওয়া আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি মরিয়ম আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি আসিয়া। হন্তুন? হদে বেহেস্তত্তুন এরি। কিল্লাই আইস্যো যে? অনর অত আসিয়া আখেরি জামানার নবী তশরিফ আনিবো দে। ইবারে স্বাগতম দিবাল্লাই আইস্যি দে, ইবার মিলাদুন নবী মানাইবাল্লাই আইস্যি দে। দেখের দে হাজার হাজার জন্নতি হুর অল, বড় গরি হও সুবহানাল্লাহ। ইন বলে আমেনা খাতুনরে এত আনন্দ দের দে, ওই আঁরার দেশত বিয়া অইলে মাইয়াফোয়ারে এত সোহাগ কাইট্টো। কুলুয়া এক্কান লই সাজাইয়েরে চাইরোদি ঘুরি ঘুরি সোহাগ কাইট্টো, অয় না? ইন এনে ইবা সোহাগ কাটে নি, মক্কার। ইয়া ফাল্লারে যাইয়েরে আজি এই গই, মশিউরে নাফা দি ফানি দিল, দিল। সোহাগ কাইট্টো। জন্নতি হুর অলে চাইরোদি ঘুরি ঘুরি সোহাগ কাটের। কি হর? সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা শাফিইনা। ইভাবে আনন্দ উল্লাস গরে, আনন্দ উল্লাস গরে বেগ্গুনে। হঠাৎ গরিয়েরে আমেনা খাতুন দেখের যে ডান ডাগদিত্তুন, এই ফেডর ডান ডাগদিত্তুন এক্কান নূর দ্রুত বাইর অই গিয়ে দে দেইক্যে, সুবহানাল্লাহ। বাইর অইয়ে মাত্তর, ইয়ান বলে জমিনত্তুন আসমান ফইজ্জন্ত উগ্গা নূর উট্টুনি অই গিয়ে, নূর উট্টুনি। এবং এই নূরুত্তুন ইবার উদ্দি ফইল্যা দুইয়ান কদম শরীফ তৈয়ারি অইল, গুরা গুরা ফা মোবারক। ইয়ার ফরে আস্তে আস্তে এই উন্নতি অতে অতে আমেনা খাতুনে হদ্দে, আঁই চাই থাক্কি, যেত্তে একবারে রানর গুরা গুরা অই গেইয়্যি, হঠাৎ গরি আঁর চোগত ঘুম আই গেইয়্যে দে, আর উঅরমিক্কা কেনগরি সৃষ্টি অইল, কেনগরি মনুষ্য বেলেটার ফরিধান গইল্যো, নূরর উদ্দি আঁই আর ন দেখিলাম। বড় গরি হঅ, সুবহানাল্লাহ। আঁর তো চোগত ঘুম আই গেইয়্যে। হঠাৎ গরি উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়ে, ইবা কি? رب هب لي أمتي، رب هب لي أمتي، رب هب لي أمتي. অবুক, ইন হনে হদ্দে? দেখিত্তে কি সুন্দর এক নুরানি ফোয়া। উলঙ্গ ন, লেংটা ন, وهو ملبوس بلباس الجنة. জন্নতর ফোশাক ফরিহিত অবস্থার মইধ্যে, এই সজিদার মইধ্যে নাকর আগা বাজাই, হোয়ালর আগা বাজাই, বুইজ্জা অল দুনু খাড়া গরি, আইট বছইজ্জা বুড়া মাইনষে শুদ্ধ গরি যেডিল্যা সজিদা দে, এডিল্যা সজিদারত অবস্থার মইধ্যে হাঁদর দে, رب هب لي أمتي. তইলে নূর যে বাইর, যদি ফোয়া বাইর অইতো, ইবার নাভি হাডন ফইত্তো না ন ফইত্তো? এবেলা মাথা চোখ কাডি ন থাইক্কো, দুবা উগ্গা চোখ কাডি থাকে। যদি ফোয়া বাইর অইতো, ইবার নাভি হাডন ফইত্তো না ন ফইত্তো? চাই, আজিয়াত্তুন কিয়ামতর ফজর ফইজ্জন্ত, তহন ফোয়া ইবারে আদল্লা দেন ন, বেহেস্তর ফোশাক। দুনিয়াত ইয়া বেহেস্তর ফোশাক ফিন্দে দে। وهو ملبوس بلباس الجنة. জন্নতর ফোশাক। হদ্দে দুধ দিলাম, ফোয়াবা হোলত লইতাম, আদর গইত্তাম, মহব্বত গইত্তাম, দুধ দিলাম। ওমা, আঁই লইবার আগে আগে তলদি, তলদি এডিল্যা আত গলাই দি। আত এক্কান আইস্যে, আসমানত্তুন এক্কান আত আইস্যে দুইয়ান, কিন্তু আত দুনুয়ান আইয়েরে এডেদি গলাই দি। এডেদি গলাই দি, উঅরমিক্কা লই যার। তাই ফুছার লইতে অনে হন, অনে হন? আঁর ফুতরে লই যাইতা লাইগ্গুন যে, আঁই আদর বাসনা ন গইজ্জুম না, অনে ফরিচয় দঅ না। আমেনা, যে কামরাত্তুন বাইর অইয়্যো, এই কামরার ভিতরে আবার ফুনরায় ঢুকি যঅ গই। আমেনা, কিয়ার লয় হতাবার্তা ন হইবা 3 দিন। আমেনা, রোজা রাখিবা 3 দিন। 3 দিন ফরে তুঁই সুবহে সাদেকর টাইমত তোঁয়ার বুকর ভিতর তোঁয়ার নুরানি ফুতরে ফাইবা। বড় গরি হঅ, সুবহানাল্লাহ। এতদিন এত রইম্মে মোজেজা, ইবা স্বপ্নত দেইক্যে দে। তইলে ইবা এহন বুঝের না ন বুঝের? তহন ঘরত গেলই গই, কিয়ার লয় হতাবার্তা ন হর। তে মাঝে মইধ্যে ফুছার লইতো আইস্তো, ফুতর বউ কেন আছে? আব্দুল মুত্তালিব। আরেকদিন আইস্যে দে, "ওমা, ওবা, তুঁই হডে, হানা ফিনা ঠিক আছে নি?" ইন হইতে বলে, বেডা দুয়ো তলোয়ার লইয়েরে লড়াই লাগি গিয়ে। ইবা দুত্তু দুত্তু তাই খুললো। হদ্দে বেডা ইন হন, ইন আল্লাহর ফেরেশতা, দারোয়ান। আমেনা খাতুনর লয় হতা বেশ হই ফেলাইলে, রাজর হতা ফাঁস অই যাইবো দেই, হোয়ালর মাঝে নূর ন দেখিবো দেই, হতা লাম্বা অই যাইবো দেই, এতাল্লাই দারগা দুয়া দিয়ে দে খোদার মধ্যে, এ দুয়া লড়াই লাগি গিয়ে দে, আব্দুল মুত্তালিব আর ফুতর বউর ঢাকে ন আইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া হডে নিয়ে গিয়ে দে? আরশত। ওয়া হডে নিয়ে দে? ডাক দিয়ে, "ও ফেরেশতা, তোরা বেগ্গুন আয়। বন্ধুরে আঁই হোলত গরি লই আইস্যি দে কিল্লাই জানস নি? ওরে আঁর বন্ধু, দুনিয়াত গেলে ফোয়ারে নাম থোয়ান ফরে, দুনিয়াত গেলে ফোয়ারে ফোশাক ফিন্দন ফরে, দুনিয়াত গেলে ফোয়ারে মধু হাবান ফরে, কলেমার মধু। আর আঁর বন্ধুরে মধু হাবাবি দে ইবা হন, আঁর বন্ধুরে নাম দিবো দে ইবা হন, আঁর বন্ধুরে ফোশাক ফিন্দাইবো দে ইবা হন? এতাল্লাই বেগ্গিন আঁই কুদরতি খোদাই আরশত লই আইস্যি দে, নাম দিয়ুম দে আঁই, মধু হাবাইয়ুম দে আঁই, ফোশাক ফিন্দাইয়ুম দে আঁই।" এতাল্লাই কিতাবত লেখের দে, سميتك محمدا. ও বন্ধু, অনর নাম রাখিলাম দে মুহাম্মদ। অনর নাম রাখিলাম দে। তাইলে আঁর বন্ধুরে লই আইস্যি রে। এলা তোরা বেয়াগ্গুন আয়। এক্কান পতাকা গার বেহেস্তর দুয়ারত, আর এক্কান পতাকা আবার গারিবি দে আরশর দুয়ারত, আর এক্কান গারিবি দে বাইতুল মামুর, ফেরেস্তা অলর কাবার মইধ্যে। এই জাগা ইয়ে বন্ধুরে লইয়েরে জুলুস মানাইয়ুম, তোরা বেয়াগ্গুন আয়। এন হই বলে আল্লাহর কুদরতর খোলর লই এন সুন্দর জুলুস মানাইয়ে দে। সবসে আওলা। اپنے مولا کا پیارا ہمارا نبی، دونوں سب سے۔ এই বরাবর 3 দিন, তিন রাইত আরশর মইধ্যে খোদার কুদরতর খোলত আছিল দে, আল্লাহ এডে জুলুস মানাইয়ে দে। এতাল্লাই জুলুস সুন্নতে খোদাবন্দি, জুলুস সুন্নতুল মালায়েকা, ফেরেস্তা অলর সুন্নত, খোদার সুন্নত। এতাল্লাই আজিয়া জুলুসরে যারা যিত্তুন সৃষ্টি গইজ্জে, ইত্তুন বড় অতে বিশাল আকার অইয়ে দে, হনকিয়ে বাধা দিবার ক্ষমতা নাই, ঠিক না বেঠিক? ঠিক না বেঠিক? চন্দনাইশে জুলুস নয়, আনোয়ারা নয়, বাঁশখালী নয়, রাঙ্গুনিয়া নয়, কেউ তো ইয়ান দমাই ন ফারে। ইয়ান হক দে। হক ইয়ান দমাইবার কিয়ত্তে ক্ষমতা? ইয়ান গইল্লে বন্ত আশিকে রসুল অলত্তে গম লাগে। 3 দিন ফরে 12ই রবিউল আউয়ালর দিন সুবহে সাদেকর সময় আমেনা খাতুনর ডান খরডে ঘুম যার দে। খোলর ভুতর আনিয়েরে উগ্গা ফোয়া দিয়ে দে বলে, একবারে খইলজা ভরা ফোয়া। এতল্লাই যেন এডে আব্দুল হামিদ, ফখরে বাংলা আব্দুল হামিদ সাব হুজুর আছে। বড় ওয়াইজ, কেনে না বা? অনরা দেইক্কন না? ফখরে বাংলা আব্দুল হামিদ সাব হুজুর দেইক্কন না? শেরে বাংলা জ্বর অইয়্যে। শেরে বাংলা জ্বর দেইলে ইবারে কেনে দেইখতে? ঘরর ডঁর ঘর ন দেখে, দূরর ঘর দেখে। ইবা ফখরে বাংলা, ইবার নাম অইয়্যে দে ফখরে বাংলা আব্দুল হামিদ সাব। বড় বড় আলেম। ইতারা যখন ওয়াজ গইত্তো, তই ওয়াজর শেষদি মিলাদ কিয়াম ন গইত্তো না? মিলাদ কিয়াম ফরিবার আগে খুতবা ফইত্তো। কি? 12वीं रबीउल अव्वल की सुबह सादिक के वक्त में हमारे रसूल करीम रऊफ रहीम नूर मुजस्सम इस दार फानी में ज़ुहूर जलाल फरमाया। ইতারা খুতবা ফইত্তো। এই আমেনা আল্লাহর পেয়ারা রসুলরে 12 তারিখ সুবহে সাদেকর টাইমত আমেনা খাতুনর খোলত, কুদরতর খোলত্তুন ফাটাই গেল দে, বড় গরি হও সুবহানাল্লাহ। তইলে রসুল নূর আছিল, হঅ না, রসুল কি আছিল? দুনিয়াত আইয়েরে মনুষ্যর বেলেটার ফরিধান গইজ্জে যে, মনুষ্যর বেলেটার ফরিধান গইজ্জে দে, আঁরা 10 জনর ডইল্যা ফোয়া হিসাবে ন আইয়্যে, নাভি হাডিয়েরে ন আইয়্যে, আমেনা খাতুনর তখন লোফানি ন আছিল। কিতাবর নাম ফতোয়ায়ে আলমগীরি হয় ইবারে, ফতোয়ায়ে শামী। বিশ্ববিখ্যাত কিতাব। ইবার মধ্যে উগ্গা বাব আছে দে, বাবুল আনজাস। অর্থাৎ নেজাসতর বাব, নাফাক অইলে, এই হাইজ নেফাস অইলে, এই বাবর মধ্যে বয়ান গইত্তো দে হদ্দে, দুনিয়ার প্রায় মাইয়াফুয়া অলত্তে হাইজ নেফাস আছে, কিন্তু কিছু কিছু হাইজ নেফাস মুক্ত আছে। ইন হন্নুন? যেন আল্লাহর পেয়ারা রসুল দুনিয়াত তশরিফ আইন্নুন দে, আমেনা খাতুনত্তে হাইজ নেফাস ন আছিল।